Hello， 大家好啊！呢度系深圳地铁，今日咧试下用呢个微信扫码坐地铁。如果是第一次使用这个微信的乘车码，当你扫描了车站的 Q 曲之后，它会弹出一个界面，要求你绑定一个国内手机号码，然后发送一个一次性的短信，有个认证码给你输入的。输入了之后，它会再要求你就输入这个微信支付密码，开通一个叫免支付的功能。咁以后咧，你就可以用乘车码咧就搭地铁噶啦。好啦，今日咧终于成功咧，用呢个微信支付咧搭咗一程咧深圳嘅地铁嘅。最后咧想做一个补充咧，关于呢个微信乘车码同埋深圳通嘅分别嘅。咁啊，对于一啲咧唔系经常坐呢个深圳地铁嘅人嚟讲咧，这个微信支付呢个乘车码咧系比较方便啲噶，唔需要出一张实体卡啦，亦都唔需要咧经常充值。咁啊，有一次計一次，但係有一點咧，大家可能唔知道嘅。如果用深圳通嘅話咧，其實咧有一個九五折嘅優惠，譬如4蚊嘅話咧，佢出閘嘅時候咧只係扣呢個3.8嘅啫。但係呢個微信乘車咧就冇呢個優惠嘅。